ពីសប្តាហ៍មុននៅក្នុងនទីខ្មែរក្រៅឡើងខ្ញុំបានលើកយកបញ្ហាការបោះឆ្នោតមួយជំរាបបងប្អូនរួមជាតិឲ្យយល់ពីការសម្រេចចិត្តត្រូវគឺសូមបងប្អូនរួមជាតិមិនត្រូវនាំគ្នាទៅជួយគណៈបព្វជិជនក្រុមការដឹកនាំវិរិយឆានសំសែនឲ្យនៅដឹកនាំប្រជាយើងតទៅទៀតនេះខាតហើយមូលហេតុទាំងឡាយដែលនាំមកយើងហ៊ានអាកាត់និងហ៊ានបដិសេធចំណងយើង ជាប្រជាប្រដ្ឋខ្មែរជាមួយនឹងគណៈបព្វជិជនឬគណៈបព្វយុនេះខ្ញុំបានធ្វើអត្ថាធិប្បាយលើក្រុមជុំជ្រោយហើយដែរតែដោយសារខ្ញុំបានឮនិងបានឃើញនាយកឆានសំសានជាប្រធានគណៈបព្វជិជនឬគណៈបព្វយុនេះបានប្រើល្បិចសពបញ្ញាដើម្បីកំហែងគម្រាមប្រជាប្រដ្ឋខ្មែរតាមអំពើចិត្តដូចជាកំហែងគម្រាមប្រជាប្រដ្ឋណា ដែលមន្ត្រីបោះឆ្នោតចាត់ទុកជាបុគ្គលរំលោភច្បាប់ជាក្រុមប្រឆាំងជាក្រុមធ្វើបដិវត្តន៍ពណ៌វាចោទប្រជាពលរដ្ឋ20%ប្រជាពលរដ្ឋអាងតែប្រជាពលរដ្ឋខ្មែរមានការយល់ដឹងមានកម្រិតនេះមិនមែនជាមេដឹកនាំប្រទេសដែលមានបុគ្គលិកលក្ខណៈគូឲ្យគោរពរបស់ប្រជាពលរដ្ឋជាម្ចាស់អំណាចនោះឡើយនេះនៅប្រទេសកម្ពុជាប្រជាពលរដ្ឋខ្មែរ មានការអនុគ្រោះចំពោះមេដឹកនាំព្រីបសាយបែបនេះនាំឲ្យមេដឹកនាំចេះតែរំលោភលើតួនាទីរបស់ប្រជាពលរដ្ឋគួរឲ្យខ្មាសអៀនបំផុតតែផ្ទុយទៅវិញបើនៅប្រទេសសេរីជឿនលឿនវិញនាយកឆានលន់សែននឹងបាក់មុខមិនខានតែយើងក៏មិនដែលឃើញនៅប្រទេសជឿនលឿនមេដឹកនាំរបស់គេមិនដែលហ៊ាននិយាយឬធ្វើអ្វីរំលោភលើប្រជាពលរដ្ឋដែលជាម្ចាស់អំណាចរបស់គេ មកដល់ឡើយករណីនេះយើងក៏សូមរំលឹកនិងដាស់តឿនដល់មេដឹកនាំខ្មែរទាំងឡាយឲ្យរៀនយល់ដឹងពីតួនាទីរបស់ខ្លួនដែរជាអ្នកបម្រើប្រជាពលរដ្ឋនេះត្រូវចេះគោរពប្រជាពលរដ្ឋជាម្ចាស់អំណាចនៃប្រទេសនេះផងហើយកុំអានតែខ្លួនមានបុណ្យស័ក្តិបែរជាប្រាជ្ញាសម្ដីរបៀបមនុស្សព្រីដូចបីសាយទាបាញ់ មានមុខនេតិជារដ្ឋមន្ត្រីការទីជាតិកម្ពុជាបាយជាប្រាពាក្យត្រីផ្សាយថានឹងវាជាប្រជារដ្ឋឲ្យបាក់ថ្មីហើយមានម្នាក់ទៀតក៏មានងារជារដ្ឋមន្ត្រីគឺថ្មិលវងសូតបានហាមាត់ដោយអធិជនខ្មាសថានឹងយកគុលរិស័យវាសង្គមក្បាលនារីហ៊ានតវ៉ាចុះចំណាយនិយាយឆាតុនតានវិញមិនបាច់ខ្លែងទេម្នាក់នេះ បងប្អូនបានដឹងបានឮសឺរាល់ថ្ងៃគឺវាគម្រាមសម្លាប់អ្នកណាប្រឆាំងនឹងវាដែលមិនរស់ពេលហើយនេះជាឧទាហរណ៍ដែលវាបានបំពងសំឡេងគម្រាមថាមកខ្ញុំដឹងនឹងណាតាំងពីដល់ខ្វះហើយជា ดาวจงชนะที่พอตะไบดาวชาติพอตะบุญคือผู้ที่ออกมาบ่าว่าไปหมดเรื่องไหนที่ดอกบัวเรื่องไหนที่ดอกฟ้าเรื่องไหนที่ดอกเสือบางเรื่องบางคือแค่กับวัดยกไปที่หมดไปกับบุญใครทุกที่พอตะไบจิตใจไปปรับกับลูกเดียวบางเรื่องเคยที่เป็นน้องนะ អ្នកតំណាងរបស់ខ្ញុំពេលនេះជាពេលបងប្អូនខ្ញុំទៀតបាទនេះជាផ្កាបង្ហាញឲ្យយើងឃើញច្បាស់ថាបើប្រទេសខ្មែរយើងមានមន្ត្រីសត្វទេជាថ្មិលបិសាចហើយបែរជាមកទុកប្រជាពលរដ្ឋដែលជាម្ចាស់អំណាចប្រែជាខ្មាំងសត្រូវរបស់ខ្លួនទៅវិញតើគួរឲ្យប្រជាពលរដ្ឋត្រូវដាក់ទោស ពួកនេះបែបណាដែរដូចខ្ញុំបានជម្រាបខ្លះៗរួចមកហើយថាប្រជាពលរដ្ឋជាម្ចាស់អំណាចរបស់ប្រទេសដូច្នេះទាំងអ្នករដ្ឋការគ្រប់ក្រសួងរហូតដល់នាយករដ្ឋមន្ត្រីគឺជាអ្នកបម្រើរបស់ប្រជាពលរដ្ឋជាការពិតណាស់ដែលច្បាប់រដ្ឋធម្មនុញ្ញនៃប្រជាណាចក្រកម្ពុជាបានកំណត់រយៈពេល 5 ឆ្នាំម្ដងតម្រូវឲ្យមានការបោះឆ្នោតជាតិដើម្បីជ្រើសរើសតំណាងរាស្ត្រឲ្យមក ធ្វើការបម្រើប្រជាពលរដ្ឋដូច្នេះការបោះឆ្នោតជ្រើសរើសតំណាងរាស្ត្រនេះបានសេចក្តីថាអ្នកដែលមកចូលឈ្មោះជាតំណាងរាស្ត្រនេះគឺ
មកសុំសេចក្តីទុកចិត្តពីម្ចាស់អំណាចគឺប្រជាពលរដ្ឋខ្មែរនេះឯងតែគួរឲ្យស្ដាយនៅប្រទេសយើងពួកតំណាងរាស្ត្រភាគច្រើនពិសេសគណៈបកប្រជាជនក្រោមការដឹកនាំរបស់លោករីឆាណុនសែនបែរជានាំគ្នាធ្វើច្បាប់ផ្សេងផ្សេងរឹតត្បិតដល់ប្រជាពលរដ្ឋក្នុងការចែកដីសង្គមកិច្ចគ្មានការកំណត់តាមច្បាប់ត្រឹមត្រូវតែពួកនេះបែរទៅរួមជាមួយនឹងលោករីឆាណុនសែនចែកដីសម្បត្តិសេដ្ឋកិច្ចឲ្យទៅពួកអុកញ៉ានៅពួកវិនិយោគទុនរាប់លានលេខតាក្នុងរយៈ99ឆ្នាំនេះជាករណីមួយក្នុងចំណោមករណីដទៃទៀតដែលពួកតំណាងរាគណៈបកប្រជាជនក្បត់នៅជាតិមាតុភូមិហើយដែលអាក្រក់បំផុតនោះគឺនាយរាជានហ៊ុនសែនមិនព្រមប្តឹងទៅតុលាការព្រហ្មទណ្ឌអន្តរជាតិ ICJ ប្តឹងសារឬសន្ធិសញ្ញាខុសច្បាប់ដែលលោករីឆាណុនសែននិងហេងសំរិនបានចុះហត្ថលេខាខុសច្បាប់ជាមួយនឹងរដ្ឋមន្ត្រីការបរទេសយួនងៀងកូតាច់ពីឆ្នាំ1979 1982 1983និង1985មិនតែប៉ុណ្ណោះពួកតំណាងរាស្ត្រក្បត់ជាតិទាំងនេះបែរជាចំណំស្ងៀមទុកឲ្យលោករីឆាណុនសែនធ្វើសន្ធិសញ្ញាបំពេញបន្ថែមឆ្នាំ2005ដែលធ្វើឲ្យសន្ធិសញ្ញាខុសច្បាប់2ឆ្នាំដែលបានជំរាបខាងលើឲ្យប្រែក្លាយទៅជាសន្ធិសញ្ញាត្រូវច្បាប់ដែលជាហេតុធ្វើឲ្យប្រទេសកម្ពុជាខាតកោះត្រល់កោះកញ្ចក់ផ្សេងយ៉ាងធំធេងនឹងដែនសមុទ្រ 30,000 គីឡូម៉ែត្រដុល្លារទៅយួនគួរឲ្យស្លុតរន្ធត់ចិត្តហួសប្រមាណលើសពីដែនសមុទ្រនឹងកោះដ៏ធំធេងបុគ្គលហ៊ុនសែនបែរជាអួតគេថាបោកប្រជាប្រដ្ឋខ្មែរថាកម្ពុជាបានចំណេញដីពីយួនរាប់រយគីឡូម៉ែត្រឡើងទៅវិញតែចំពោះការបាត់បង់ទឹកដីដ៏មហាសាលនេះលោកសៀងពេញសែប្រធាននៃគណៈកម្មាធិការព្រំដែនកម្ពុជានៅប្រទេសបារាំងរួមនឹងអ្នកឯកទេសមួយចំនួនបានបកស្រាយបញ្ជាក់ពីការបាត់បង់ទាំងអស់នេះរួចមកហើយអំពើបំភ្លេចបំផ្លាញជាតិរបស់លោករីឆានហ៊ុនសែនជាង33ឆ្នាំមកនេះគួរណាស់តែជាប្រដ្ឋខ្មែរអូកោវាគេទម្លាក់ពីមុខតំណែងកុំឲ្យវាបន្តកាន់អំណាចតទៅទៀតឲ្យសោះបើជាប្រដ្ឋនៅតែអនុគ្រោះវាឲ្យវាបោកតាមរយៈការបោះឆ្នោតតទៅមួយអាណត្តិទៀតប្រទេសកម្ពុជានឹងរលីមិនខានឡើយលោកជាមន្ត្រីបងប្អូនច្រើនលើកមកហើយថាការបោះឆ្នោតជាតិនៅអាណត្តិទី6ដែលនឹងប្រព្រឹត្តទៅនៅថ្ងៃទី29កក្កដាខាងមុខនេះខ្ញុំបានជម្រាបបងប្អូនច្រើនលើកមកហើយថាពេលនេះវាប្រើគ្រប់មធ្យោបាយដើម្បីធ្វើយ៉ាងណាឲ្យតែបានកាន់អំណាចនិងលើកកម្ពុជាទៅឲ្យជាវាយគឺយួននេះឯងដូច្នេះសូមបងប្អូនពិចារណាឲ្យបានម៉ត់ចត់មែនទែនសូមកុំធ្វើតាមលោករីឆាណុនសែននេះសោះគឺបងប្អូនត្រូវមានសេចក្តីក្លាហានសមដូចព្រះពុទ្ធបានសម្ដែងថាអត្តាហិអត្តនោនិថោខ្លួនទីពឹងខ្លួនការពិតសន្តជាតិយើងត្រូវពឹងលើគេហើយពេលនេះភាគច្រើនខាងលោកសេរីគេកំពុងតែជួយប្រជាប្រដ្ឋខ្មែរយើងតែនៅមិនតាន់គ្រប់គ្រាន់ទេការដែលសំខាន់គឺបងប្អូនជាប្រជាខ្មែរខ្លួនឯងហើយដែលត្រូវតែរួមរួមគ្នាចងគ្នាជាបាច់ប្រឆាំងនឹងនារីឆាហ៊ុនសែននេះត្រូវហ៊ានធ្វើពលីកម្មតស៊ូលើកឡើងក្នុងឋានៈខ្លួនយើងជាម្ចាស់អំណាចហ៊ានលើកឡើងប្រឆាំងនឹងរបបផ្ដាច់ការរបស់នារីឆាហ៊ុនសែននេះសូមបងប្អូនចងចាំថាបើកម្មាជាបរិវត្តមកយើងងើបប្រឆាំងទាំងអស់គ្នាពួកលោករាជានុនសានវាមិនហ៊ានចាប់បងប្អូនទេតែបងប្អូននៅបែកគ្នាវានឹងចាប់នឹងធ្វើបាបបងប្អូនហើយដូច្នេះផ្លូវមានតែមួយទេគឺត្រូវងើបរួមគ្នាតែម្ដងទើបបានទទួលនៅជោគជ័យគឺវាមិនអាចរកគុកមកដាក់បងប្អូនបានទេមួយទៀតមានអ្វីខ្លាំងជាងសន្តិភាពរបស់បងប្អូននេះឡើយបើបងប្អូនបានលើកឡើងប្រឆាំងនឹងរបបវេរិឆាននេះទាំងអស់គ្នាហើយអន្តរជាតិ
ก็มันเอาได้ชอมืออยู่ได้ที่หนึ่งนี้รัฐเพียบโจรมาช่วยทุกอันตรากุมยืมบ้านอย่างนี้มึงช่วยบังพดจ้องมึงจับนิสโสมบังพงดังถ่าผู้ยืมจีบเจี๊ยบรักทำไมในคราวปฏิมาได้พลัดเฮืองเชียดเมตตาภูมิดาวนาลายที่ยืมบ้านจำหน่ายปีหนึ่งพระวิฆาดำใบดำใบเช่นจะช่วยปฏิกรรมองรุ่นมาเตะอันตรายเชียดออกไปช่วยเมดากรรมเชียดออกแสงกำซัดบอกอยู่นี่ผิวมันเต็มไปด้วยเนื้อผ้าบักทำไมจังเลวขนองสลบจังเลวคราวสลบส้มขณีประชังอย่างคลั่งคลาตัวเนื้อระบอบเบียนทำคนแต่นี้เบี้ยนั่งดูลไอรุ่นยีส่งส่งเหมือนการลาวอีกยมเชิดทางสาวิจุขมายที่พวกโลกเรียบเรียงคือมามุนนับที่เรามีท่าจารณอเมริกดาวที่กระได้กรุปรอบอันกลายเป็นมักดูมักคุณส่งจึงเรียบเรียงอันที่พวกโลกจะตีกรุปรอบอันมาจบในเตี้ยนักน้องในตีปีนี้ปีโนประจำไงปดบ่าสมัยนี้โลกคงลุ่มอายุ68ឆ្នាំនៅខែវិច្ឆិកាឆ្នាំនេះលោកជាសមាជិកសភាតំណាងរាស្ត្ររដ្ឋ Victoria ប្រទេសអូស្ត្រាលីតាំងតពីឆ្នាំ1996មកលោកបានស្នើគំនិតមួយដែលខ្មែរមួយចំនួនក៏គិតដូច្នោះដែរដោយមានខ្មែរខ្លះគ្រប់គ្រងខ្លះទៀតប្រឆាំងថាមិនទាន់ដល់ពេលថាលោកមិនយល់ស្ថានភាពពិតនៅកម្ពុជាថាអ្នកដែលលោកចង់ឲ្យមកដើរតួជំនួសលោកសំរងទីនៅខ្ចីពេកខ្វះបទពិសោធន៍ណាស់បាទប្រកបណាស់លោកហុងលឹមឈ្មោះពេញរបស់លោកគឺហុងមួយលឹមបានស្នើដល់មិនបានបញ្ចេញឈ្មោះហើយលោកប្រធានសំរងទីអតីតប្រធានគណៈបកសង្គ្រោះជាតិនិងបច្ចុប្បន្នជាប្រធានចលនាសង្គ្រោះជាតិដកខ្លួនចេញពីឆាកនយោបាយទុកឱកាសឲ្យខ្មែរគេជិះលេងម្ដងនៅមានប្រសាទដូចនេះបាទជាដល់ដំណាក់កាលមួយដែលយើងទាំងអស់គ្នាតែទទួលស្គាល់ថាដំណើរដែលគាត់ជួយបានប្រាជ័យហើយគាត់ខូចខាតដំណើរតស៊ូប្រឹងពីមកតែនេះយើងត្រូវតែហ៊ានចុះចេញដកខ្លួនដើម្បីឲ្យមានឈាមថ្មីឈាមស្រស់ហើយមានរបបថ្មីមានកម្លាំងថ្មីមកស្ទុះទៀតដកទំនាក់ឆ្នាំទៅដកប្រទួលយកទុងតស៊ូបាទបន្តដំណើរទៅមុខទៀតដោយការនៅយកស្បនៅមានប្រសាអត់ប្រាប់យើងថាឲ្យថាជួយទៅផ្នែកតមុខទៀតប៉ុន្តែមានណាតែគេថាមើលទៅស្បបានគេថាវាគូពេលគូពលាបានមិនព្រឹងព្រឹងខកចំពោះជាយ៉ាងច្រើនក្រាដឹកនាំតស៊ូហ្នឹងដែលបានបានផ្នែកផលយកគេយើងតែទៅចុះចេញយើងតែតែហ៊ានជាថាបន្តបកជុំតស៊ូហត់ដល់ឲ្យគ្នាមិនចង់ក្រោយតើលោកមានញយល់យ៉ាងណាដែរចំពោះបញ្ហានេះបាទណាលោកហុងលឹមបានលើកដំកើងកញ្ញាកឹមមនោវិជ្ជារួមទាំងអ្នកស្រីមូសោហួរផងដែរខ្ញុំគំនិតថាខ្ញុំមានគ្រឿងចូលក្នុងគណៈបាទប្រចាំឯទេបន្តែខ្ញុំព្រឹកថាទៅជាចាប់នឹងការដែលជាយើងត្រាក់ខ្លួនរហូតដល់ប៉ុណ្ណឹងបានចេះតែជួយទៅតាមខ្ញុំអាចទៅបានទៅខ្ញុំឃើញមានក្មេងៗមួយចំនួនដូចជាគណៈកម្មាធិការមនុស្សជាតិនោះដែលគេបានទទួលស្គាល់ជាអន្តរជាតិទៅគ្រប់មជ្ឈដ្ឋានអន្តរជាតិខ្ញុំបានឃើញនៅប្រទេសអូស្ត្រាលីនៅមុខចក្រប្រែងដែលគេគោរពដែលគេស្ដាប់ពីយោបល់របស់កញ្ញានឹងគេចាត់ទុកជាតាមពីយោបល់ក្រុមតែនខៃស្នូគួរឲ្យគេគោរពគួរឲ្យគេគោរពហើយដែលគេយកចិត្តទុកដាក់ហើយមានតាមក្រាក៏តែអ្នកយោបាជាន់ខ្ពស់នៅប្រទេសអូស្ត្រាលីហើយនៅខាងប្រទេសទៀតៗកណ្ដាលដែរខ្ញុំដឹងថានៅអាមេរិកអញ្ចឹងនៅខាងជប៉ុនអញ្ចឹងនៅខាងតាហ្វីអូរ៉ុងអញ្ចឹងដែរគឺតែគឺជាពេល10ពេលដែលយើងត្រូវតែពីលើកស្ទួយហ៊ានតាគាំទ្រហើយហ៊ានតាគេថាគូពីធ្វើមិនឲ្យជឿថ្មីកម្លាំងថ្មីពីសក្តិកម្លាំងនៃខ្មែរយើងនៃខ្មែរយើងមានប្រវត្តិគេថាក្នុងការតស៊ូរបស់ដឹកនាំតាំងពីពលិសមាលោកមកហើយថាប្រតិភិជាទីក្នុងកាត់បាត់ពីផ្លូវហើយនឹងថាក្រុមតាមនៅចាងកាលយុសាណាដែលក្នុងកសាងរបស់យើងនឹងដែលថតមានតែជោគជ័យក្នុងការដឹកនាំក្នុងការតស៊ូនឹងហើយសេរីមួយសុខនឹងប្រតិភិអ្នកពេទ្យជំនាញមួយឆ្នាំក្នុងការដឹកនាំតែលោកមកនេះឃើញគឺអ្នកតួអេសដាក់ជនខ្មែរទាំងពីរនៅក្នុងគណៈបកសង្គមជាតិនឹងគឺកញ្ញាមួយជានឹងហើយលោកព្រៃមួយទៅហ៊ុនអាយដែលតស៊ូ
ลูกคือเรียนจึงเกิดให้ได้อันเกิดจากตัวสกอร์อันเดอร์ทุกที่กันไหลบาดโดยลงเนียงคลาบานเชื่อผายกาโนเลอร์บันไดสังคมเมียนเนตดาวมันยอลสโลบบานเป็นเจนอยู่บอลจิมตัวเมียนคลาก็ปราปีอาสุรอย่างกู้เอากระดาวคุมทุกที่ถ้ายังกู้ถวยอย่างน่าดีเลยนี่บาดขณะนี้เป็นนี่ นะคุมอันตรายชีวิตเกี่ยวกับปุ้งไตรโรคมาชิวไม้ดะตนกรรมตะเลบกวลหุ่นใส่ปีบัตหาบานรุมลบบมเพียนเจ็ดตรงเพียงกรองปารีมันเฟอร์ตุยดีรัฐมนุนยิบวกกรรมปุจิอไอบานสำรับหลักที่ปุจิตะปไตเนากรรมปุจิเป็นทารัฐบาลเป็นทาองค์การสังคมสิ่งเป็นเสียงเสียงเกสตัดประจำเทือกหุ่นใส่หนึ่งบริวา และบานพงรุ่งจุมโฮประดักกาโดยจัดเนี่ยนโยบายจุมตัวดาวกรุ๊ปหนึ่งอรมเรียกนะป่าสงกรจีดในจีกนะป่าจุมตัวสำคัญแต่มุ้ยระวังกัมพูชีนั้นเจ้าอย่างโกคลื่นมาเนียนอวบเป้กูแต่จัดได้แค่นี้สำรกเกียรติสงกรสหคุมอันตรายจีด ไอ้จัดยกจมโฮมเมืองหมัดของการดักตั้งแต่การตุลาธาบิบาลขวางจังรัฐาบิบาลกัมพูชาปัจจุบันยังรัฐาบิบาลทำไมดาวเวียนึงบงการแต่ยามโนวิเชียโจกรมบารมธานึ่งเหม็นบานเฟอร์จิเมดังนั้นแต่เป็นนี่ขณะนี้ทำไมเราเกล้าประเทศกู้แต่ช่วยเคลียบันโตเฟอร์เราเอาไว้ในเกบานนั่งกับปงเฟอร์รุ่นมหาย ได้ได้เพื่อติดใจติดใจปีนี้คือทางคณะป่าสงกรานต์ชีวิตกับน้ำเพลียแต่จูบเมดังน้ำประเทศกัมโตรลัทธิประชาธิปไตยเซนเซย์ได้ไล่ต่อไอ้ข้างลูกซัมราซีกับน้ำเพลียบอลโลกได้จูบเมดังน้ำประเทศเซนเซย์ขนมนิ้มจัลนาสงกรานต์ชีวิตเซนเจต่อเพื่อเอาอิมันไตรในประเทศเนี่ยขนมสาคุมอันตรายชีวิต เจมิ่งจางเงื่อนเงาแม่นดังเจี๊ยสดับเนี่ยนาจือเนี่ยในเป็ดประกอบมุ้งเจ้าลูกนิ่งดักกันโตรลูกสามราศีแกงยางกับมุกแกงยางงามมุกนุกกู้ตายเคยงัดสมอารมณ์ประเทศจารณาสุขวิจิตรชกเทือกสกรรมอภิษดักได้ไหลสมเอี้ยมกจับได้ขี้เนี่ยจมูกหนึ่งขี้จมูกหนึ่งจ้าจมูกเนี่ยหน้าก็บ้าง กรมตัวประกันถ้าจะรีคเนหายก็เอาเยื่อสำหรับจมูกนี้น้องธนาเชียรณะเซรวบรวมขมายมวยเพื่อสกรรมอภิเษกเสียงจำแบกนำไปอันตรายเชียร์กี่คืนหากขมายยืนเพียรฉลาดเลือดลุบเหมือนไอ้ตัวโยกาวชนาทนายมาไปบุญบุญกาตนานุบาลเลยต้องกุมพิธาขณะนี้ปวดฤทธิ์กูดอักควางเราบอร์เต บางหนึ่งกำปองจะเจนมุกหมอกไตรกำโตรสมดักระบอกเกยอย่างไม่เมียดตั้งแต่ปีมุนกาบอชนาวรอโฮประดาเปรี้ยกรายบอชนาวดาวกูจูบอเตอร์ตันึงประกาศรัฐพอลเพลกาเจียปฐมไม่ไทรนิโนยิ่งเจี๊ยเนี่ยโดยเปี่ยสมได้กูอัลคลายโนเลอร์ตุ่มปอเฟซบุ๊กบัดยังคลายมันอัลคลายเจียงยอมรับดอง มีรหัสเราเจมายเจเอาเนี้ยก็มีเพราะฉะนั้นเจียงเจเนี่ยบอกวีตัวตามระบายระวังมังยังกู้แต่จับไตเนี่ยลางวิ่งชกจะเจกบางเรื่องประกันอันประกันไอ้ที่เต่าบางมิ้นมันนองจังเชียสเต่าเมนูบางนั่งแต่ไม่เนี่ยเจ็บปวดเจ็บกรมกรมนี่กรมนู่นปวดนี่ ต่อสู้ไอ้ทรัพย์ก็เคลียร์มาแล้วแต่พอละอ้อนำยกเราใจจุดเนี่ยไปไล่ส่งกุมพิธาการสนามปีปันดับไว้คณะป่าสุขุมที่ระบายระบายเม็ดบอลโป้งขมายเราเกล้าประเทศโดยเฉพาะกูเร่เราสกซิมเราจุดปนเราสารดำริเออรับออสเตรเลียนิวซีแลนด์เกี่ยน้ำเครื่องกำโตรสกุลที่รับเลี้ยงเนี่ย ตรงนี้ก็ประกาศสำหรับที่นั่งกรรมสุขาจับได้เนี่ยบ่ากูกลุ่มอ้อยเนี่ยดำมือเคยถามเนี่ยแฮดพอลครุกร่อนทางกาชื่อเนอไว้ได้กี่มือเคยนุ่งกระบะขวางเว็บบานอารมณ์ลี่
หรือสำรับคณะปะสังกัวเชียดงอกต่อหายลูกซ้ำรังสีก็เมียนเซตเป็นตีโครงการประกาศคนไอเชียสหประเทศคณะปะสังกัวเชียดลางวิ่งบ่ามาลองเทียดลางวิ่งการนี้มันเมียนเขาเราไอตรงงานเต้เรื่องแต่ก็เฮาคลีเชียหมกจูประจุนอตินามุยโดยเจนเอาโกเรก็บ้านเอาศกเสียงก็บ้าน ไอ้วอชนาวเอาซ้อมรังสีล้างเพื่อประเทศสังกัดเจียดเจ็ดไม่ได้บรรลุบรรลุขมายเนี่ยในหาเจียดแต่อ้อเลือกปิดพวกเหล่านี้รวมทั้งนักร้องประเทศกัมพูชาพ่อเรียหายก็บังการตราทวีบาลกล่าวศพด้วยในมองอองเล็กซิลก็ฟังนั้นอินเอ็กซ์ซาลมือลันเพื่อจารณาเกียรติสังกัดเตรียมเตี๋ยอเมริกาดอนเลง ลูกกำศขานึ่งเถิดกาบอชนาวเจียดเจียดไม่ลังเลมาเป็นพร้อมดำเลยเต้เป็นพร้อมบอชนาวเจียดไว้เต้เท่าแต่ดักตระกันชาติเกิดหนึ่งกาตูโดยเจียบอกก็รับสมบัติปฏิเสธเงินใจวีซ่าเอาปู่อาจารย์ไรขวางตรงแต่งโกนประพลระบวิ่งเท่าแต่เฮียนเทวดาหนึ่งเติบยังอาจารย์ดามโยก อำนาจประเทศมาข้องกันดับได้บ้านเดืองสองสุธาตาอาจเถื่อบานได้เลยเนี่ยยังตาเถื่อบ้านบาซ้ำรังสีสลายจิตเป็นประกัดมันเชื่อตามสมใดระบอกเป็นจรงจังหลายมันท่ามีเป็นจรงสอซอหรือเป็นจรงมือมิสเลียซอเด็กบ้ายครูนเต ว่าสมรมฤทธาเราเศร้าเป็นประมาณสนามเตี้ยเตะโรคซ้ำรังสีก่อนเราเอาอายุกาลหรือหนึ่งเราเรามรณะกาลหายดิฉันจะไปทุลอดนำไปประเทศเกียรติลังมุ่นหนึ่งเพียงโอกาสมาแก่ขลุ่นลูกจะพูดคุยกันมโนวิเชียจงคิดท่าคุยกำตัน สวัสดีจังบ้านดำไนที่องซานซูจีในประเทศกัมพูชาเป็นนี่นี่มันเป็นโอกาสกลางเดือนนะเราเรียนบ่งวัดบ่งหัดจัดเอาใจมาตุเรียใจจืดตุกจัดมนุษย์จักรเต๋อมันเมนอากระกรุบแต่เคลียหรือกรุบแต่เปลือกเทวะในกู้เฟิร์นคือเราทัวร์ยุติเนกา ใส่เตรียมที่อันตรายเชียดช่วยกีบขวางเอาดอนเลงหลบกำศขาขับชับเราเทวดาเทวดาติดเทวดาตามครุกวิธีครั้งนี้ประชังเมียนประเทศอับบัดปีสำคัญสำคัญสมรับเทวดาจันนาบ่มพ่อบ่มพ่อโรคกากรรมโตรปีสหกุมอันตรายเชียดหรือดอนเลงกำศขาหนึ่งบอชนาดังวิ่งอาความประกอบนะเวียนหนึ่งแปดเดือนแสน แบบนี้ก็จะหาพอละอ้อสำหรับเอาเยอะปรับสหกุมอันตรายจิตกรมอัลกุตุสเกลรัฐาบิบาลเจ้าไพรระบอบเวียนกัมพูชาอารมณ์นี้มันจะสับจิตีกรุบกรอบอ่านสมคอมพลีกยุบไงเศร้าตีดับพรมใบเสียหาทางสายมวยนี่เราอาโพจันนียทานแบงเนกเรย์ระบอบโลกแทบจันทีเนติกรองชาลัดยังเมียนจุ่มมุบ ดับใบเถื่อพาตีลาติโนบาสองเงินเชื่อโจรร่วงตัวเตียนาฮาบาตกเจนมโหเมียนต้องออกรำหมกจำเอ็นดาวสนาไดจงเพลปิเซหรือโรคมาจะหางบาปุ่มเมียนการโลสมบทสำหรับเอาโจรเต่าตัวเตียนบายยุบหนึ่งรำเรกตำซานตามจังหวะดนตรีในวงดนตรีดอลละใบ ประจำกรองชาลัดนรายจังออฟรีว่ะแต่ยังก็สังคมทาลุนในนี้หนึ่งจุ้ยเฟอร์วิเพียกตีนว่ะเพราะเอตรีสมาร์ซอนี้ยังเป็นบ่มน้องรกเลยแต่ไม่เต่าจุ๊จุ๊กระต่อว่ะแบ่งโหนโคนละหลายแต่ใช้จังจุ๊จุ๊กอ่อยละอ๋อเรียกตุก สำสำเลยสำรับมาสเตอร์แปลนพองให้นั้นสำรับการสร้างซ่องสำนองเซ่เซ่เราบริอังโกบ่าแต่สมัยนี้เรายกบันดี
នឹងមិត្តរបស់លោកពីនាក់ពីទីក្រុងឆាឡុតបាននាំគ្នាជញ្ជូនសាច់ជ្រូកសាច់មាន់ហើយនឹងនំនេកឪឡឹកអង្គរច្រើនតរងនឹងបៀមួយហិតអាកាសាហាវពីរដបព្រមទាំងទឹកបរិសុទ្ធជាច្រើនកេះទៅជួយស្គាល់ផ្គងបរិយអង្គរ ដែលគណនេះមានខ្ញុំនៅជាឆ្នាំបន្តវេនពីលោកប្រធានអបស៊ឺមអំណោយមួយចំនួនបានទទួលពីលោកញ៉ាក់ឌីណានៃក្រុងប៉ាហ្សូរ៉ូបលេសព្រមទាំងប្រាក់ជំនួយជួយឧបត្ថម្ភប្រចាំឆ្នាំ2018របស់បុត្រាលោកវិចិត្រកលបីរបស់ខ្មែរគឺលោកញ៉ាក់ឌឹមទាំងពីររូបបាទលោកញ៉ាក់ឌីណាគឺជាប្អូន ดีนะที่เจ็บโอนดิฉันจึงส่งออกคุณมาส่งออกคุณโลกทั้งปีหนึ่งมิดรอโลกพองได้ตายจะช่วยกัมโปรกลุ่มร้องไรอังโกมาตั้งปีเอ่ยมาว่าปัจจัยนี้ยังส่งออกคุณเนี่ยใครกิมยาสาปีเท็กซัสพองได้ ดังนั้นใช้บานเวลุยจูบัญชีเขียมมาร้อยห้าสิบดอลลาร์สำหรับช่วยวิชุกมาปีพบโลกห้าสิบดอลลาร์ในช่วยไฟมาสเตอร์แพลนมาร้อยดอลลาร์สมอคุณมาสมอคุณคุยใส่อย่างเรียนเชียวอลูนิเมียมมันจะสับปีกรอบอ่านมุ่งหนึ่งจุดเรียวเหลี่ยมสมรมลึกทาเรื่องฟลอกมาเป็นเวนจะเรื่องงี้ส่วนพระประตูบานโอเค เพราะยืนจับพ้องว่ายืนจับพ้องแต่งพ้องยุนแต่งพ้องเจนเรื่องยุนยืนเกินกันแต่ฉบับลางฉบับลางอะไรค่ะแล้วใบจะบอกว่าคือตัวอย่างหน้าและซาอาควางเอาน้าเลิกก็ไอที่นายยอรัฐมนตรีไอบางชานอันนับตีเพราะอาควางคือเจี๊ยงเจี๊ยงแต่เวียนเงี้ยปราบผลยุนเรียกตัดเอาช่วยสังเคราะห์ ที่รูปพีบรอนเอาไอ้นิคุมมาจอนยุนดาวโฮโจมาสกมาเอ็ดดานุอาควางก็ทื่อตามไปเชียร์มันดาวเฮียนอึนึงวัตเตอร์มินหรือว่ายุนเอากำไปเชียร์ได้ยุนก็ทื่อบาปกะติกอนึงผลิตกอขมาอย่างนั้นอาจจะไรควางก็มันดาวโรวอลไม่ใช่หายบางเชียร์กะติกรรมขมาดูเกรงว่าขณะนี้ การศึกษาเบาตุ้มนิ่งเบาพลายเชื่อเจ้าโอ้ระปัดระปายอะไรบ้างอย่างอุตสาหกรรมเก่าซู้แต่งอุตสาหกรรมริกนกกระโปรงกระโปรงตะกร้าวกายรอรอตีสาวหวานยุ่นกระเทือบบ้างช่วยยุ่นไปจังสังกัดลมไรกาศพอลขมาอย่างนั้นก็บานเมียน ยันตะการนามุยแต่ละช่วยเลือกสุ่ยกัดเสกกังขมาเยื่อหนุ่ยนโยบายขวางคือช่วยยังไงเอาขมาก่อพวกเนี่ยเมียนจำนวนเต็มเมียนแต่ปะปูเวียมันประมาณกลัวซาขมากันไปจราบเราปึ้งการบรรจุโกนเอาเตารกการเงียบเพื่อนอบอร์เตว่า การนี้เพื่อเอาใดกันแต่ช้ากันแต่ตุ่มตุ่มเล็กและตกน้องกันดับได้หรือบ่ยุ่นหนึ่งเจนสกมาเอลเจนกับปงตาโฮโจมองเอาลองแคปเซียนุเราตามเชนสมดเจนประมูลติงเฟนซอลบ่าเลยแต่เจนจึงจูนโจมเอารับปันเลี้ยงดลากับปงดับทักโดรูปชาวมรบ่ กุมปองสาวปีบาดใดเจ็บนองใดเมืองเตอร์แต่จำมันมานตามเชนสมบัติปุ่มเงินมนุษย์มาโจตบานเอาตัวใดก็อ่อนนั้นเจนโปรโมตติ้งสมบัติโดยฉะนั้นบางทรายทางกาวประเทศเมนจุยคิดอันตรายคิดเอาช่วยเธอไว้เรื่องตกมาอยู่เต้ทรายครองสกอกันตายเหนื่อยเยอะเมนเฮียนดาวเป็นจราเป็นจี๋ ปีองค์การเลอร์ปัตตุนีปีพรุ่งกุเลนถ้าในผมใบแค่ผมใบนำปีปนับผมใบนี้อาขวางหนึ่งดอลเราก็ได้วิเนีย
นี่ก็พวกเมามุ่ยสัปดาก็ตายว่าจะเติร์ดไงแต่นั้นมันตันเคยอาจังไรเดริชานเลยตัวขวางเวียประกาศจับมันเชี่ยมารอนานหลายทีจำบักเราจะร้องจำเมื่อตอนตุ๊ดตีดบ้าสมเอวังปีนี้ปีนุกแต่ประเจ้าจนเรียบเรียบว่า